މިއީ ހަމައެކަނި އައްޒުމަރު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމެވެ. މިއީ ޢަޒީޒްވަންތަ، ޙަކީމްވަންތަ ﷲ ގެ ޙަޟްރަތުން ބާވާލެއްވި ފޮތެއް. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޙައްޤު ގޮތުގާ ކަލޭގެފާނުގެ މައްޗަށް ފޮތް ބާވާލެއްވީމެ. ފަހެ ﷲ އަށް ދީން ޚާލިޞްކުރާ ޙާލު ކަލޭގެފާނު އެކަލާނގެއަށް އަޅުކަން ކުރައްވާށި. ދަންނާށި، ޚާލިޞް ވެގެންވާ ދީން ވަނީ ﷲ އަށެ. އަދި އެކަލާނގެ ފިޔަވާ އެހީތެރިންތަކެއް ހިފި މީހުން ބުނޫއެ. ﷲ ގެ ޙަޟްރަތަށް ތިމަންމެން ކުއްތަން ކޮށްދިނުމަށް މެނުވީ، ތިމަންމެން އެތަކެއްޗަކަށް އެބަހީ ބުދުތަކަށް އަޅުކަމެއް ނުކުރަމުއެ. ހަމަކަށަވަރުން އެއުރެން އެކަމާމެދު ޚިލާފު ވެގެން އުޅޭ ކަންތަކާ ދޭތެރޭގަ ﷲ އެއުރެންގެ މެދުގާ ޙުކުމް ކުރައްވާނެތެ. ހަމަކަށަވަރުން ދޮގު ހަދާ ކާފިރަކަށް ﷲ ތެދުމަގެއް ނުދައްކަވާނެތެ. ﷲ ދަރިކަލަކު ހިއްޕެވުމަށް އިރާދަ ކުރެއްވިނަމަ، އެކަލާނގެ ހައްދަވާ ތަކެތީގެ ތެރެއިން އެކަލާނގެ އިރާދަ ކުރައްވާ އެއްޗެއް ޚިޔާރު ކުރައްވާފީހެ. އެކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއި، އެކަލާނގެއީ އެއްކައުވަންތަ، ބާރުވެރިވަންތަ ﷲ އެ. އެކަލާނގެ އުޑުތަކާއި ބިން ޙައްޤު ގޮތުގާ ހެއްދެވީ. އެކަލާނގެ ދުވާލުގެ މައްޗަށް ރޭގަނޑު އޮޅާލައްވަތެ. އަދި ރޭގަނޑުގެ މައްޗަށް ދުވާލު އޮޅާލައްވަތެ. އަދި އިރާއި ހަނދު ޚިދުމަތްތެރި ކުރެއްވި. އެއިން ކޮންމެ އެއްޗެއްމެ ކަނޑައެޅިގެންވާ މުއްދަތަކަށް ހިނގާނެތެ. ދަންނާށެ، އެކަލާނގެއީ ޢަޒީޒުވަންތަ ރަސްކަލާނގެ، ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. އެކަލާނގެ ތިޔަބައިމީހުން ހެއްދެވީ އެއް ނަފްސަކުންނެ. އެއީ އާދަމްގެފާނެ. ދެން އެ ނަފްސުން އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޙައްވާގެފާނު ހެއްދެވީ. އަދި ތިޔަބައިމީހުންނަށްޓަކާ ނަޢަމް ސޫފީގެ އަންހެން ފިރިހެން އަށެތި އުފެއްދެވީ. ތިޔަބައިމީހުންގެ މައިންގެ ބަނޑުގަ ތިން އަނދިރިކަމެއްގެ ތެރޭގަ އެއް އުފެއްދެވުމަކަށްފަހު އަނެއް އުފެއްދެވުމަކުން އެކަލާނގެ ތިޔަބައިމީހުން ހައްދަވަތެ. އެއީ ތިޔަބައިމީހުންގެ ވެރި ﷲ އެ. ވެރިކަން ވަނީ އެކަލާނގެއަށެ. އެކަލާނގެ ފިޔަވާ އިލާހަކު ނުވޭ. ފަހެ ތިޔަބައިމީހުން އެކަލާނގެއަށް އަޅުކަން ކުރުން ފިޔަވާ އެނބުރި ދަނީ ކޮންފަދަޔަކުން ހެއްޔެ؟ ތިޔަބައިމީހުން ކާފިރުވާނަމަ، ފަހެ ﷲ އީ ތިޔަބައިމީހުންގެ ކިބައިން ދުރުވެ ފުދިވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި އެކަލާނގެ އަޅުން ކާފިރު ވުމަކަށް އެކަލާނގެ ނުރުއްސަވަތެ. އަދި ތިޔަބައިމީހުން ޝުކުރު ކުރާނަމަ، އެކަލާނގެ އެކަމަށް ތިޔަބައިމީހުންނަށް ރުހިވޮޑިގެންވޭ. އަދި ފާފަވެރި އެއްވެސް ނަފްސެއް އެހެން ނަފްސެއްގެ ފާފައެއް ނުއުފުލާނެތެ. ދެން ތިޔަބައިމީހުން ރުޖޫޢަވާހުށީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށެ. ފަހެ އޭރުން ތިޔަބައިމީހުން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ޚަބަރު ތިޔަބައިމީހުންނަށް އެކަލާނގެ އަންގަވާނެތެ. ހަމަކަށަވަރުން އެކަލާނގެއީ ހިތްތަކުގާ ވާހާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އިންސާނާޔަށް އުނދަގުލެއް ޖެހޭ ހިނދު، އެކަމެއް ފިއްލަވާތޯ އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވެ ދުޢާ ކުރެތެ. ދެން އޭނާޔަށް ނިޢުމަތެއް ދެއްވާފިނަމަ، އެފަރާތަކަށް އޭނާ ދުޢާކޮށް އުޅުނު ފަރާތް، އެބަހީ ﷲ ހަނދާން ނައްތާލައި. އަދި ﷲ އަށް ޝަރީކުންތަކެއް ލައި، އެއީ އެކަލާނގެ މަގުން މީހުން ފުރެއްދުމަށެ. ކަލޭގެފާނު ވިދާޅުވާށި، ކަލޭގެ ތިޔަ ކާފިރުކަމާއެކު ކުޑަ ދުވަސްކޮޅަކަށް ދުނިޔޭގާ އަރާމު ކުރާށި. ހަމަކަށަވަރުން ކަލޭ ވަނީ ނަރަކައިގެ އަހުލުވެރިންގެ ތެރެއިންނޭ. ރޭގަނޑުގެ ވަގުތުތަކުގަ ނަމާދުކޮށް ސަޖިދާގައްޔާއި ޤިޔާމުގާ މަޑުމޮޅިވެ، އާޚިރަތް ދުވަހަށް ބިރުވެތިވެ، އޭނާގެ ވެރި ރަސްކަލާނގެ ރަޙްމަތަށް އެދޭ މީހަކު އެނޫން މީހަކާ އެއްފަދަވާނެ ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށި، ދަންނަ މީހުންނާއި ނުދަންނަ މީހުން ހަމަހަމަވާނެ ހެއްޔެ؟ ނަސޭހަތް ލިބިގަންނަކަން ކަށަވަރީ ބުއްދީގެ އަހުލުވެރިންނޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އޭ އީމާންވި ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައިމީހުން ތަޤްވާވެރިވާށި. މިދުނިޔޭގާ ހެޔޮކޮށް ކަންތައް ކުޅަ މީހުންނަށް ހެޔޮ ދަރުމަ ހުއްޓޭ. އަދި ﷲ ގެ ބިން ވަނީ ތަނަވަސްވެގެންނޭ. ކެތްތެރިންނަށް އެއުރެންގެ ދަރުމަ ދެއްވާ ހުށިކަން ކަށަވަރީ ހިސާބެއް ނެތިއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ހަމަކަށަވަރުން އަހުރެންނަށް އަމުރު ކުރައްވާފާ ވަނީ، ﷲ އަށް ދީން ޚާލިޞް ކުރާ ޙާލު އެކަލާނގެއަށް އަޅުކަން ކުރުމަށޭ. އަދި އަހުރެންނަށް އަމުރު ކުރައްވާފާ ވަނީ، މި އުއްމަތުގެ މުސްލިމުންގެ ތެރެއިން އެންމެ ފުރަތަމަ މީހާ ކަމުގާ އަހުރެން ވުމަށޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އަހުރެންގެ ވެރި ރަސްކަލާނގެއަށް އަހުރެން އުރެދިއްޖެނަމަ، ބޮޑުވެގެންވާ ދުވަހެއްގެ ޢަޒާބަށް ހަމަ ކަށަވަރުން އަހުރެން ބިރުގަންނަމެ. ކަލޭގެފާނު ވިދާޅުވާށި، އެކަލާނގެއަށް އަހުރެންގެ ދީން ޚާލިޞްކުރާ ޙާލު، އަހުރެން އަޅުކަން ކުރަނީ ހަމައެކަނި ﷲއަށޭ. ފަހެ އެކަލާނގެ ފިޔަވާ ތިޔަބައިމީހުން އެދޭ އެއްޗަކަށް ތިޔަބައިމީހުން އަޅުކަންކޮށް ބަލާށި. ކަލޭގެފާނު ވިދާޅުވާށި، ހަމަ ކަށަވަރުން ގެއްލުން ވެގެންވާ ބަޔަކީ، ޤިޔާމަތް ދުވަހުން އެއުރެންގެ އަމިއްލަ ނަފްސުތަކާއި އެއުރެންގެ އަހުލުވެރިން ގެއްލެނި ކުޅަ މީހުންނޭ. ދަންނާށި، ފާޅުވެ ބަޔާންވެގެންވާ ގެއްލުންވުމަކީ ހަމަ އެއީއޭ. ނަރަކާގާ އެއުރެންނަށް އެއުރެންގެ މަތީގާ އަލިފާނުގެ ފަށަލަތަކެއްވޭ. އަދި އެއުރެންގެ ދަށުގާވެސް އަލިފާނުގެ ފަށަލަތަކެއްވޭ. ﷲ އެތަކެތިން އެކަލާނގެ އަޅުތަކުން ބިރުގަންނަވަތެ. އޭ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ! ފަހެ ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެއަށް ތަޤްވާވެރިވާށި. ޝައިޠާނާޔަށް އަޅުކަން ކުރުމުން ދުރުވެގަނެ، ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަވާ މީހުންނަށް އުފާވެރިކަމުގެ ޚަބަރު ހުއްޓޭ. ފަހެ ކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށި. އެއުރެންނީ ބުނެވޭ ބަސް އަޑުއަހާ، އޭގެ ތެރެއިން އެންމެ ރަނގަޅު ތަކެއްޗަށް ތަބަޢަވާ މީހުންނޭ. އެއުރެންނަށް ﷲ ތެދުމަގު ދެއްކެވި މީހުންނީ އެއީއޭ. އަދި ބުއްދީގެ އަހުލުވެރިންނީވެސް ހަމަ އެއުރެންނޭ. ފަހެ ޢަޒާބުގެ ކަލިމަފުޅު ޙައްޤުވެއްޖެ މީހަކު، އެ ޢަޒާބުން ކަލޭގެފާނަށް ސަލާމަތް ކުރެއްވޭނެތޯއޭ؟ ފަހެ ނަރަކާގާވާ މީހަކު ކަލޭގެފާނަށް ސަލާމަތް ކުރެއްވޭނެތޯއޭ؟ އެހެނެއްކަމަކު، އެއުރެންގެ ވެރިރަސްކަލާނގެ ތަޤްވާވެރިވި މީހުންނަށް ސުވަރުގޭގާ ކޮޓަރިތަކެއްވޭ. އޭގެ މަތީގާވެސް ބިނާ ކުރައްވާފާވާ ކޮޓަރިތައްވޭ. އެތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަހިނގާ ހުންނާނެތެ. އެކަމަށް ﷲ ވަނީ ވަޢުދު ކުރައްވާފައި. ﷲ ވަޢުދާ ޚިލާފްވެ ވޮޑިއެއް ނުގަންނަވަތެ. ހަމަކަށަވަރުން ﷲ އުޑުން ފެން ވެއްސަވާ، ދެން ބިމުގެ ތެރޭގާވާ ފެންފެންގަނޑަށް އެ ފެން ފޮނުއްވާ، ދެން އެ ފެނުން ކުލަތައް ތަފާތުވެގެންވާ ގޮވާމުގެ ބާވަތްތައް ނެރުއްވާތީ ތިބާ ނުދެކެމު ހެއްޔޭ؟ ދެން އެތަކެތި ހިކި ރީނދޫ ކުލާގާވާތީ ތިބާޔަށް ފެންނާނެތެ. ދެން އެކަލާނގެ އެތަކެތި ކުނޑިކުނޑި އެތިއެތިކޮޅުތަކެއް ކަމުގާ ލައްވަތެ. ހަމަކަށަވަރުން އެކަންތައްގާ ބުއްދީގެ އަހުލުވެރިންނަށް ހަނދާން ކޮށްދިނުން ވާކަން ކަށަވަރޭ. ފަހެ އިސްލާމް ދީނަށް އެމީހެއްގެ ހިތް ތަނަވަސްކޮށްދެއްވާ، އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ނޫރެއް ލިބިފާވާ މީހަކު އެނޫން މީހަކާ އެއްފަދަ ހެއްޔޭ؟ ފަހެ، ﷲ ހަނދާން ކުރުން ފިޔަވާ، އެއުރެންގެ ހިތްތައް ހަރުކަށިވެފާވާ މީހުންނަށް ހަލާކު ހުއްޓޭ. އެއުރެން ވަނީ ފާޅުވެގެންވާ މަގުފުރެދުމެއްގައި. ﷲ އެންމެ ރިވެތި ބަސްތައް ފޮތެއްގެ ސިފާގާ ބާވާލެއްވީ، ފުރިހަމަ ކަމުގާ އެއްފަދަވެގެންވާ، ތަކުރާރުކޮށް ކިޔެވޭ ފޮތަކަށްވާ ޙާލުގައި. އެފޮތް ކިޔެވޭ ހިނދު، އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް ބިރުވެތިވާ މީހުންގެ ގައިގެ ހަންތައް ތުރުތުރު އަޅާގެންދޭ. ދެން އެއުރެންގެ ގައިގެ ހަންތަކާއި ހިތްތައް ﷲ ހަނދުމަކުރުމަށް މަޑުމޮޅިވެދެތެ. އެއީ ﷲގެ ތެދުމަގެއް. އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް އެއިން މަގުދައްކަވަތެ. އަދި ﷲ މަގުފުރައްދަވާ މީހަކަށް ފަހެ ތެދުމަގު ދައްކާނޭ ހަމަ އެކަކުވެސް ނުވޭ. ފަހެ ޤިޔާމަތްދުވަހު ގަދަފަދަ ޢަޒާބަށް އެމީހެއްގެ މޫނު ކުރިމަތިކުރާ މީހަކު، އެދުވަހުން އަމާންކަމާއެކު އަންނަ މީހަކާ އެއްފަދަވާނޭ ހެއްޔޭ؟ އަދި އެދުވަހުން އަނިޔާވެރިންނަށް އަންގަވާނެތެ، ތިޔަބައިމީހުން ހޯދާ އުޅުނު ޢަމަލުތަކުގެ ރަހަ ތިޔަބައިމީހުން ލިބިގަންނާށޭ. އެއުރެންގެ ކުރިން އުޅުނު މީހުން ވެސް ރަސޫލުން ދޮގުކުރޫއެ. ފަހެ އެއުރެން ހީވެސް ނުކުރާ ދިމާޔަކުން އެއުރެންނަށް ޢަޒާބު އައޭ. ފަހެ ﷲ އެއުރެންނަށް ދުނިޔޭގެ ޙަޔާތުގާ ދެރަކަމާއި ނިކަމެތިކަމުގެ ރަހަ ދެއްކެވި. އަދި ހަމަކަށަވަރުން އާޚިރަތުގެ ޢަޒާބު މާ ބޮޑޭ. އެއުރެންނަށް އެކަން އެނގޭނޭ ނަމައޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ މި ޤުރުއާނުގާ މީސްތަކުންނަށް ހުރިހާ ބާވަތަކުން މިސާލު ޖެއްސެވީމޭ. އެއީ އެއުރެން ހަނދުމަ ކުޅައުމަށްޓަކައި. އެއްވެސް ދެކޮޅު ނުޖެހޭ ކަމެއް ނުވާ ޢަރަބި ބަހުން އޮތް ޤުރުއާނެއްގެ ގޮތުގައި. އެއީ އެއުރެން ތަޤްވާވެރިވުމަށްޓަކައި. ﷲ ތިޔަބައިމީހުންނަށް މިސާލެއް ޖެއްސެވި. އެއުރެންގެ މެދުގާ ދެބަސްވުމާއި ޚިލާފު އުފެދިފާވާ އެތަން އެތައް ސާހިބުންނެއްގެ ޚިދުމަތުގާވާ އަޅު ފިރިހެނަކާއި، ހަމަ އެންމެ ސާހިބެއްގެ ޚިދުމަތުގާވާ އަޅު ފިރިހެނެކޭ. އެބަހީ މުއުމިނަކާއި މުޝްރިކެއްގެ މިސާލެއް. މިސާލުގެ ގޮތުން އެ ދެ މީހުން ހަމަހަމަ ވާނޭ ހެއްޔޭ؟ ޙަމްދު ހުރީ ﷲއަށެ. އަދި ކިއެއްތަ؟ އެއުރެން ކުރެ ގިނަ މީހުންނަކަށް ނޭނގެޔޭ. ހަމަކަށަވަރުން ކަލޭގެފާނީ އަވަހާރަވާނޭ ބޭކަލެކޭ. އަދި ހަމަކަށަވަރުން އެއުރެންނީވެސް މަރުވާނޭ ބައެކޭ. ދެން ހަމަކަށަވަރުން ޤިޔާމަތްދުވަހު ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ތިޔަބައިމީހުން ދެބަސްވެ ވާހަކަ ދައްކާނޫއެ. ފަހެ ﷲއާމެދު ދޮގުހަދާ، އަދި ތެދު އެމީހެއްގެ ގާތަށް އައިހިނދު އެ ދޮގުކުރި މީހަކަށްވުރެން އަނިޔާވެރިކަން ބޮޑީ ކާކު ހެއްޔޭ؟ ކާފިރުން ތިބޭނޭ ތަނެއް ނަރަކައިގާ ނުވޭ ހެއްޔޭ؟ ތެދާއިގެން އަންނަ މީހާއާއި އަދި އެ ތެދު ޤަބޫލުކުރާ މީހާ ދަންނާށި، އެއުރެންނީ ހަމަ ތަޤްވާވެރިންނޭ. އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ އެއުރެން އެދޭހާ ކަމެއް އެއުރެންނަށް ހުއްޓޭ. އެއީ އިޙްސާންތެރިންނަށް ހުރި ޖަޒާއެއް. އެއުރެން ކޮށްފާވާ ނުބައި ޢަމަލުތައް ﷲ އެއުރެންގެ ކިބައިން ފުއްސެވުމަށްޓަކައި، އަދި އެއުރެން ޢަމަލުކޮށް އުޅުނު އެންމެ ހެޔޮ ގޮތުގެ ދަރުމައިން އެކަލާނގެ އެއުރެންނަށް ޖަޒާ ދެއްވުމަށްޓަކައި. ﷲ އެކަލާނގެ އަޅާޔަށް ފުދޭކަމުގާ ނުވޭ ހެއްޔޭ؟ އަދި އެއުރެން އުޅެނީ އެކަލާނގެ ފިޔަވާ އެއުރެން އަޅުކަންކުރާ ތަކެތިން ކަލޭގެފާނު ބިރުގެންނެވުމަށެ. އަދި ﷲ މަގު ފުރައްދަވާ މީހަކަށް ތެދުމަގު ދައްކާނޭ އެކަކުވެސް ނުވޭ. އަދި އެމީހަކަށް ﷲ ތެދުމަގު ދައްކަވާ މީހާ ދަންނާށި. ފަހެ އެމީހަކު މަގު ފުރައްދާނޭ އެކަކުވެސް ނުވޭ. ﷲއީ ޢަޒީޒުވަންތަ ބަދަލު ހިއްޕެވުމުގެ ވެރި ރަސްކަލާނގެ ކަމުގާ ނުވޭ ހެއްޔޭ؟ އަދި ހަމަކަށަވަރުން އުޑުތަކާއި ބިން ހެއްދެވީ ކާކުހޭ ކަލޭގެފާނު އެއުރެންނާ ސުވާލު ކުރައްވައިފި ނަމަ، އެއުރެން ބުނާނެކަން ކަށަވަރޭ، ﷲއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް ޚަބަރު ދީބަލާށި. ﷲ ތިމަންކަލޭގެފާނަށް ގެއްލުމަކަށް އިރާދަ ކުރައްވައިފި ނަމަ، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަންކުރާ ތަކެއްޗަށް އެ ގެއްލުން ދުރުކޮށްދެވިދާނެ ހެއްޔޭ؟ ނުވަތަ އެކަލާނގެ ތިމަންކަލޭގެފާނަށް ރަޙްމަތަކަށް އިރާދަ ކުރައްވައިފި ނަމަ، އެކަލާނގެ ރަޙްމަތް އަޔަނުދީ އެތަކެއްޗަށް ހިފެހެއްޓިދާނެ ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަންކަލޭގެފާނަށް ﷲ ފުދޭ. ވަކީލު ކުރާ މީހުން ވަކީލު ކުރާ ހުށީ އެކަލާނގެއަށޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުން ތިބި ގޮތުގާ ތިޔަބައިމީހުން ޢަމަލުކޮށްބަލާށޭ. ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނުވެސް ތިމަންކަލޭގެފާނުގެ ގޮތުގާ ޢަމަލު ކުރައްވާ ހުށީމޭ. ނިކަމެތި ކޮށްލަނިވި ޢަޒާބު އަންނަ ހުށީ ކާކަށްކަމާއި، ދެމިހުންނަނިވި ޢަޒާބު ލިބޭ ހުށީ ކާކަށްކަން ފަހެ ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ މީސްތަކުންނަށްޓަކާ ޙައްޤު ތެދާއިގެން ކަލޭގެފާނުގެ މައްޗަށް ފޮތްބާވާލެއްވީމޭ. ފަހެ ތެދުމަގު ލިބިގެންފި މީހަކު އެ ތެދުމަގު ލިބިގަންނަނީ އެމީހެއްގެ އަމިއްލަ ނަފްސަށޭ. އަދި މަގުފުރެދިއްޖެ މީހަކު އެ މަގުފުރެދި ގަންނަކަން ކަށަވަރީ އެމީހެއްގެ އަމިއްލަ ނަފްސުގެ މައްޗަށޭ. އަދި އެއުރެންގެ ކަންތައްތައް ޙަވާލު ކުރައްވާފާވާ ވަކީލަކު ކަމުގާ ކަލޭގެފާނު ވެވަޑައިގެން ނުވަމުވެ. ނަފްސުތައް މަރުވާ ހިނދު އެ ނަފްސުތަކުގެ ފުރާނަތަކާއި، މަރުނުވެ ނިދާ ވަގުތުގަ ނިދާ މީހުންގެ ފުރާނަތައް ހިއްޕަވަނީ ﷲއޭ. ދެން މަރުވުމަށް ކަނޑައަޅުއްވާފި މީހެއްގެ ފުރާނަ އެކަލާނގެ ހިފަހައްޓަވަތެ. އަދި އެނޫން މީހުންގެ ފުރާނަ ކަނޑައެޅިގެންވާ މުއްދަތަކަށް ހަށިތަކަށް ފޮނުއްވަތެ. ހަމަކަށަވަރުން އެކަންތައްގާ ފިކުރުކުރާ ބަޔަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ނުވަތަ އެއުރެން ﷲ ފިޔަވާ އެހެން ޝަފާޢަތްތެރިންތަކެއް ހޯދީ ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށި، އެ ޝަފާޢަތްތެރިންނަށް އެއްވެސް އެއްޗެއް މިލްކުވެގެން ނުވާ، އަދި ބުއްދިއެއް ނުވާ ނަމަވެސް ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށި، ޝަފާޢަތް ދެއްވުން ވަނީ މުޅިންވެސް ﷲއަށޭ. އުޑުތަކާއި ބިމުގެ ވެރިކަން ވަނީވެސް އެކަލާނގެއަށޭ. ދެން ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާ ހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ. ހަމައެކަނި ﷲގެ އިސްމުފުޅު ނަންގަނެވޭ ހިނދު، އާޚިރަތަށް އީމާން ނުވާ މީހުންގެ ހިތްތަކަށް ފޫހިކަމާއި ނަފްރަތުކަން ލިބިގެންދޭ. އަދި އެކަލާނގެ ފިޔަވާ އެހެން ތަކެތީގެ ނަން، އެބަހީ ބުދުތަކުގެ ނަން ގަނެވިއްޖެ ނަމަ، އެހާރުން އެއުރެން އުފާވެގެންދޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ! އިސްވެދިޔަ މިސާލަކާ ނުލާ، އުޑުތަކާއި ބިންތައް ހެއްދެވި ރަސްކަލާކޮ! ނުފެންނަ ކަންތަކާއި ފެންނަ ކަންތައް ދެނެވޮޑިގެންވާ ރަސްކަލާކޮ. އިބަރަސްކަލާނގެ އަޅުތަކުންގެ މެދުގަ އެއުރެން ޚިލާފުވެގެން އުޅުނު ކަންތަކުގެ މައްޗަށް ނިޔާ ކުރައްވާނީ އިބަރަސްކަލާނގެ. އަނިޔާވެރިވި މީހުންނަށް ބިމުގަ ވާހާ ތަކެއްޗާއި، އެޔާ އެކު އެޔާ އެއްފަދަ ތަކެތި ލިބުނު ކަމުގަ ވީ ނަމަ، ޤިޔާމަތްދުވަހުގެ ގަދަފަދަ ޢަޒާބުން މުއްތިވުމަށްޓަކާ އެއިން ފިދްޔަ ދިނީހެއް. އަދި އެއުރެން ހީވެސް ނުކުރާ ކަންތައް އެ ދުވަހުން ﷲ ގެ ޙަޟްރަތުން އެއުރެންނަށް ފާޅުވާނެތެ. އެއުރެން ހޯދި ނުބައި ޢަމަލުތަކުގެ ޖަޒާ އެއުރެންނަށް ފާޅުވާ ހުއްޓެ. އަދި އެއުރެން ފުރައްސާރަކޮށް އުޅުނު ކަންތައްތައް އެބަހީ އެކަމުގެ ޢަޒާބު އެއުރެން ވަށާލާ ހުއްޓެ. ފަހެ އިންސާނާޔަށް އުނދަގުލެއް ޖެހޭ ހިނދު، ތިމަން ރަސްކަލާނގެއަށް އޭނާ ދުޢާ ކުރެތެ. ދެން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އޭނާޔަށް ނިޢުމަތެއް ދެއްވައިފި ނަމަ، އޭނާ ބުނެތެ، ތިމަންނަޔަށް އެ ނިޢުމަތް ލިބިފާވާކަން ކަށަވަރީ ތިމަންގެ ޢިލްމުވެރިކަމުގެ ސަބަބުންނޭ. އަދި ކިއެއްތަ؟ އެއީ އިމްތިޙާނެކޭ. އެހެނެއްކަމަކު، އެއުރެން ކުރެ ގިނަ މީހުންނަކަށް އެކަމެއް ނޭނގޭ. އެއުރެންގެ ކުރިން އުޅުނު މީހުން ވެސް ހަމަ އެފަދައިން ބުނެފާވޭ. ފަހެ އެއުރެން ހޯދާ އުޅުނު މަންފާތައް އެއުރެންނަކަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދިނޭ. ފަހެ އެއުރެން ހޯދި ނުބައި ޢަމަލުތަކުގެ ޖަޒާ އެއުރެންގެ މައްޗަށް އައިސް ޖެހުނެ. އަދި މިބައި މީހުން ކުރެ، އެބަހީ މައްކާގެ މުޝްރިކުން ކުރެ އަނިޔާވެރިވި މީހުން ހޯދި ނުބައި ޢަމަލުތަކުގެ ޖަޒާ ނިކަން ހުރެ އެއުރެންގެ މައްޗަށް އައިސް ޖެހޭނެ. އަދި ﷲ ނުކުޅައްދާ ރެކިގެން ދެވޭނޭ ބަޔަކު ކަމުގަ އެއުރެން ނުވޭ. އަދި ހަމަކަށަވަރުން ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒްޤު ތަނަވަސް ކުރައްވާ، އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒްޤު ދަތި ކުރައްވާކަން އެއުރެން ނުދަންނަނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން އީމާންވާ ބަޔަކަށް އެކަމުގަ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އެއުރެންގެ އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށް ފާފައިން އިސްރާފު ކޮށްފާވާ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ. ތިޔަބައިމީހުން ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާ ނުލާށި. ހަމަކަށަވަރުން ﷲ އީ އެންމެހާ ފާފަތައް ފުއްސަވާ ރަސްކަލާނގެ. ހަމަކަށަވަރުން އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް ތައުބާވެ، އެކަލާނގެއަށް ކިޔަމަންވާށި. އެއީ ތިޔަބައިމީހުންނަށް ޢަޒާބު އައުމުގެ ކުރިންނޭ. ދެން ތިޔަބައިމީހުންނަކަށް ނަޞްރެއް ނުލިބޭނެތެ. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ތިޔަބައިމީހުންނަށް ބާވާލެއްވި އެންމެ މޮޅު ވަޙީއަށް، އެބަހީ ޤުރުއާނަށް ތިޔަބައިމީހުން ތަބަޢަވާށޭ. ތިޔަބައިމީހުންނަށް ނުވެސް އެނގިތިއްބާ، ކުއްލިއަކަށް ތިޔަބައިމީހުންނަށް ޢަޒާބު އައުމުގެ ކުރިންނޭ. ﷲ ގެ ފަރާތަށް އަދާކުރަން ޖެހޭ ވާޖިބުތަކުގަ މިއަޅާ ފަރުވާ ކުޑަކުރި ކަމަށްޓަކާ، މިއަޅާއަށް ހުރި ހިތާމާގެ ބޮޑުކަމާއި ތިޔަބައިމީހުންކުރެ މީހަކަށް ބުނަން ޖެހިދާނެތީއޭ. އަދި ހަމަކަށަވަރުން މިއަޅާވީ ދީނަށް ފުރައްސާރަކުރާ މީހުންގެ ތެރެއިންނޭ. ނުވަތަ ﷲ މިއަޅާޔަށް ތެދުމަގު ދެއްކެވި ނަމަ، މިއަޅާ ވީހީ ތަޤްވާވެރިންގެ ތެރެއިންކަން ކަށަވަރޭ އެމީހަކު ބުނަން ޖެހިދާނެތީއޭ. ނުވަތަ އެމީހަކަށް ޢަޒާބު ފެނިގެން އަންނަ ހިނދު، މިއަޅާޔަށް އަދި އެއްފަހަރު ދުނިޔެއަށް ރުޖޫޢަވުމެއް ލިބޭނެ ނަމައޭ ބުނަން ޖެހިދާނެތީއޭ. ފަހެ އޭރުން ތިމަން އަޅާ ވާހުށީ އިޙްސާންތެރިންގެ ތެރެއިންނޭ. އެހެންނަކުން ނޫނޭ، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ކަލޭގެ ގާތަށް އައޭ. ފަހެ ކަލޭ އެ އާޔަތްތައް ދޫކުރީމުއޭ. އަދި ބޮޑާވެގަތީމުއޭ. އަދި ކަލޭވީ ކާފިރުންގެ ތެރެއިންނޭ. ﷲ އަށް ދޮގު ހެދި މީހުންގެ މޫނުތައް އަނދިރިވެގެން ވާތީ، ޤިޔާމަތްދުވަހުން ތިބާ ދެކޭނޫއޭ. ކިބުރުވެރިން ތިބޭނެ ތަނެއް ނަރަކާގާ ނުވޭ ހެއްޔޭ؟ އަދި ﷲ ތަޤްވާވެރިވި މީހުން އެއުރެންގެ ކާމިޔާބީއާއެކު ސަލާމަތް ކުރައްވާ ހުއްޓޭ. އެއުރެންނަކަށް އެއްވެސް ކަހަލަ ނުބައިކަމެއް ނުޖެހޭނެ. އަދި ހިތާމަ ކުރާނޭ ބަޔަކު ކަމުގާވެސް އެއުރެން ނުވޭ. ﷲ އީ ހުރިހާ އެއްޗެއް ހައްދަވާ ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ބައްލަވާ ވޮޑިގެންވާ ރައްކާތެރި ކުރައްވާ ރަސްކަލާނގެ. އުޑުތަކާއި ބިމުގެ ވެރިކަން މިލްކުވެ ވޮޑިގެންވަނީ އެކަލާނގެއަށޭ. އަދި ﷲ ގެ އާޔަތްތަކަށް ކާފިރުވި މީހުން ދަންނާށި، ގެއްލެނިވެގެންވާ މީހުންނީ ހަމަ އެއުރެންނޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އޭ ޖާހިލުތަކުންނޭ! ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް ތިޔަ އަމުރު ކުރަނީ ﷲ ނޫން ފަރާތަކަށް އަޅުކަން ކުރުމަށް ހެއްޔޭ؟ ހަމަކަށަވަރުން ކަލޭގެފާނަށާއި ކަލޭގެފާނުގެ ކުރީގެ ރަސޫލުންނަށް ވަޙީ ކުރައްވާފައިވޭ. ކަލޭގެފާނު ޝަރީކު ކުރައްވައިފިނަމަ، ކަލޭގެފާނުގެ ޢަމަލުތައް ބާޠިލު ވެއްޖައީސްކަން ކަށަވަރޭ. އަދި އޭރުން ކަލޭގެފާނު ވާހުށީ ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިންކަން ކަށަވަރޭ. އަދި ކިއެއްތަ، ހަމައެކަނި ﷲ އަށް ކަލޭގެފާނު އަޅުކަން ކުރައްވާށި. އަދި ޝުކުރު ކުރާ މީހުންގެ ތެރެއިން ކަލޭގެފާނު ވެވަޑައިގަންނަވާށި. ﷲ އަށް ޤަދަރުކުރުން ޙައްޤުވެގެންވާ ގޮތުގަ އެއުރެން އެކަލާނގެ ޤަދަރެއް ނުކުރޭ. އަދި ޤިޔާމަތް ދުވަހު މުޅި ބިން ވާހުށީ އެކަލާނގެ ޤުދްރަތްތެރިކަމުގެ މުއްޕުޅުގެ ތެރޭގައި. އަދި އުޑުތައް ވާހުށީ ކަރުދާސް ގަނޑެއް ފަދައިން އޮޅާ ލައްވާފައިވާ ޙާލު، އެކަލާނގެ ޤުދްރަތްތެރިކަމުގެ ކަނާތްޕުޅުގައި. އެއުރެން ޝަރީކު ކުރާ ތަކެތިން އެކަލާނގެ ހުސްޠާހިރުވެ މަތިވެރިވެ ވޮޑިގެންވޭ. ތާޅަފިލި ފުމެލެއްވޭ ހުއްޓޭ. ދެން އުޑުތަކާއި ބިމުގަ ވާހާ ބަޔަކު ހޭނެތި މަރުވެދާ ހުއްޓޭ. ﷲ އިރާދަ ކުރެއްވި މީހަކު މެނުވީ. ދެން އަނެއްފަހަރު ފުމެލެއްވޭ ހުއްޓޭ. ފަހެ އެހާރުން އެއުރެން ތެދުވެ މަޙްޝަރު ބިމުގަ ބަލަބަލާ ތިބޭނެ. އަދި ބިން އެ ބިމުގެ ވެރިރަސްކަލާނގެ ނޫރުފުޅުން އަލިވެގެން ދާނެ. އަދި ޢަމަލުތަކުގެ ފަތް ހުޅުވާ ލައްވާފަ ބާއްވަވާނެ. އަދި ނަބިއްޔުންނާއި ހެކިވެރިން ޙާޟިރު ކުރައްވާނެ. އަދި އެއުރެންގެ މެދުގަ ޙައްޤަށް ނިޔާ ކުރައްވާނެ. އަދި އެއުރެންނަކަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓޭ. އަދި ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ކޮށްފައިވާ ޢަމަލެއްގެ ޖަޒާ ފުރިހަމަޔަށް ލިބޭނެ. އެކަލާނގެއީ އެއުރެން ކުރާ ކަންތައް އެންމެ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ކާފިރުވި މީހުން ބައިބަޔަށް ނަރަކަޔާ ދިމާޔަށް ލަވާ ގެންދެވޭނެތެ. އެއުރެންނަށް ނަރަކައިގެ ކައިރިޔަށް އާދެވޭ ހިނދު އެތާނގެ ދޮރުތައް ހުޅުއްވޭނެތެ. އަދި އެ ނަރަކައިގެ ބަނޑޭރިން އެއުރެންނަށް ވިދާޅުވާނެތެ. ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ އާޔަތްތައް ތިޔަބައިމީހުންނަށް ކިޔާ ދެއްވާނެ. އަދި ތިޔަބައިމީހުން މިދުވަހާ ބައްދަލުވާނޭ ކަމުގެ އިންޒާރު ކުރައްވާނޭ ރަސޫލުން ތިޔަބައިމީހުންގެ ތެރެއިން ތިޔަބައިމީހުންގެ ގާތަށް ވަޑައެއް ނުގަނޭ ހެއްޔޭ؟ އެއުރެން ދަންނަވާނެތެ، އެހެންނަކުން ނޫނޭ، ވަޑައިގަތެ. އެހެނެއްކަމަކު، ޢަޒާބުގެ ބަސްފުޅު ކާފިރުންގެ މައްޗަށް ޙައްޤުވެއްޖެ. އެންގެވޭ ހުއްޓޭ، އެތާނގަ އަބަދަށް ދެމިތިބެނިވި ގޮތުގަ ތިޔަބައިމީހުން ނަރަކައިގެ ދޮރުތަކުން ވަންނާށި. ފަހެ އެއީ ކިބުރުވެރިވެގެންވާ މީހުން ތިބުމަށް ހާދަހާ ނުބައިވެގެންވާ ތަނެކޭ. އަދި އެއުރެންގެ ވެރިރަސްކަލާނގެ ތަޤްވާވެރިވި މީހުން ބައިބަޔަށް ސުވަރުގެޔާ ދިމާޔަށް މާތްކޮށް ހިތުމާއެކު ލަވާ ގެންދެވޭނެތެ. އަދި އެ ސުވަރުގޭގެ ކައިރިޔަށް އެއުރެންނަށް އާދެވޭ ހިނދު އެތާނގެ ދޮރުތައް ހުޅުވިފަ ހުންނާނެތެ. އަދި އެތާނގެ ބަނޑޭރިން އެއުރެންނަށް ވިދާޅުވާނެތެ، ތިޔަބައިމީހުންގެ މައްޗަށް ސަލާމް ހުއްޓޭ، ތިޔަބައިމީހުން ރަނގަޅަށް އުޅެފީމުވެ. ފަހެ، އެ ސުވަރުގޭގަ އަބަދަށް ދެމިތިބެނިވި ގޮތުގަ ތިޔަބައިމީހުން އެތަނަށް ވަންނާށޭ. އަދި އެއުރެން ބުނާނެތެ، ޙަމްދު ހުރީ ﷲ އަށޭ. އެކަލާނގެއީ އަޅަމެންނަށް އެކަލާނގެ ކުރެއްވި ވަޢުދު ތެދުކުރެއްވި ރަސްކަލާނގެ. އަދި އަޅަމެން އެދޭ ތަނެއްގަ ސުވަރުގޭގަ ތިބުމަށް އެކަލާނގެ އަޅަމެންނަށް ސުވަރުގޭގެ ބިން ވާރުތަ ކުރެއްވި. ފަހެ، ހެޔޮ ޢަމަލު ކުރާ މީހުންނަށް ހުރި ދަރުމައިގެ މޮޅުކަމާއި. އަދި މަލާއިކަތުން އެއުރެންގެ ވެރިރަސްކަލާނގެއަށް ޙަމްދާއެކު ތަސްބީޙަ ދަންނަވާ ޙާލު، ޢަރުޝުގެ ވަށައިގެން ތިއްބަވާތީ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނޫވެ. އަދި އެއުރެންގެ މެދުގަ އެބަހީ އެންމެހާ އަޅުތަކުންގެ މެދުގަ ޙައްޤަށް ނިޔާ ކުރައްވާނެތެ. އަދި އަންގަވާނެތެ، ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށޭ.